불 꺼진 줄 알았는데 봐, 저 초 다시 켜졌어. 아무도 건드리지 않았는데 불이 혼자 붙었어. 그리고 방금 들었지? 내 이름을 속삭여줬어. 분명히 내 귀 바로 옆에서. 너 너무 예민한 거야. 피곤하면 그런 환청도 들려. 하지만 불빛이 이상하긴 하네. 그냥 흔들리는 게 아니라 네가 숨 쉴 때마다 따라 흔들려. 마치 네 숨을 흉내내는 것처럼. 이건 그냥 초가 아니야. 이 집에 처음 들어왔을 때도 저 초만 남아있었잖아. 먼지도 안 쌓였고 심지어 촛농이 식지도 않아. 불빛 속에서 뭔가 보여. 얼굴 같은 형체가 나를 바라보는 것 같아. 그리고 방금 또 내 이름을 불렀어. 똑같은 목소리로. 그럼 꺼봐. 만약 다시 켜지면 그때는 우리가 잘못 온 거야. 그래도 그냥 두고 갈 수는 없잖아. 우리가 무슨 일이 일어나고 있는지 알아봐야 해. 귀에 쏙 듣고 싶다면 좋아요 눌러주고 구독해주세요. 당신의 좋아요 하나 우리에게 큰 힘이 됩니다. If you enjoy these real stories, leave a like and subscribe. Your support keeps these stories alive. 비가 내린 다음 날 나는 우연히 그 시장을 발견했다. 지도에도 없고 마을 사람들 누구도 그 존재를 모르는 곳이었다. 좁은 골목길을 따라 들어가자 습한 공기 속에 오래된 향 냄새가 섞여 있었다. 등불이 켜진 천막들이 줄지어 있었고 바람에 흔들릴 때마다 그 불빛이 살아있는 듯 떨렸다. 나는 처음엔 그것이 단순한 재래시장이라 생각했다. 그러나 안으로 들어갈수록 공기가 달라졌다. 사람들이 아닌 무언가가 나를 바라보는 기분. 눈앞의 노점 주인들은 모두 고개를 숙이고 있었지만 그들의 그림자는 반대로 나를 향해 움직였다. 처음 오셨군요. 낡은 한복을 입은 노파가 내 앞에 섰다. 그녀의 눈동자는 깊고 검었다. 이곳은 낮에는 존재하지 않아요. 밤에만 열리죠? 여기서는 잃어버린 것들을 되찾을 수 있어요. 하지만 대가를 치러야 합니다. 그녀의 말에 나는 어이없게 웃었다. 잃어버린 것이라니요? 기억, 사랑 혹은 이름, 사람마다 다르죠. 그녀는 천천히 내 손목을 잡았다. 손끝이 차갑고 질척했다. 그 순간 내 머릿속에 오래된 기억이 번개처럼 스쳤다. 한 여자의 웃음소리, 붉은 우산, 그리고 피냄새. 나는 갑자기 심장이 조여드는 걸 느꼈다. 그걸 어떻게? 당신은 이미 알고 있어요. 그 웃음이 어디서 났는지. 노파는 나를 시장 깊숙한 곳으로 이끌었다. 등불이 하나둘 꺼지고 남은 불빛들이 피처럼 붉게 번졌다. 천막 뒤편에는 거대한 거울이 세워져 있었는데 그 거울 속에 나는 나 자신이 아니었다. 얼굴은 같았지만 눈빛이 낯설었다. 거울 속에 내가 미소 지었다. 찾으시려면 문을 통과해야 합니다. 노파의 목소리가 멀리서 메아리쳤다. 하지만 돌아오지 못할 수도 있어요. 나는 거울을 바라보며 속삭였다. 그래도 가야 해요. 그 순간 등불이 모두 꺼지고 검은 연기 속에서 누군가의 목소리가 들렸다. 네오는 아직 내 이름을 기억하고 있구나. 그때 알았다. 그 시장은 단순한 장소가 아니라 영혼들이 거래되는 밤의 장터였다는 걸. 그리고 나는 이미 그곳의 손님이 아니라 팔릴 차례를 기다리는 영혼 중 하나였다. 거울을 통과한 순간 나는 숨을 삼켰다. 몸이 무너지는 느낌과 함께 차가운 바람이 뺨을 스쳤다. 눈을 떴을 때 나는 여전히 시장 안에 있었다. 그러나 모든 것이 뒤집혀 있었다. 등불은 공중에 매달려 있었고 천막은 거꾸로 매달린 채 물결처럼 흔들렸다. 사람들의 발소리는 들리지 않았다. 대신 바닥을 스치는 옷자락 소리만 메아리쳤다. 나는 조심스레 걸음을 옮겼다. 땅이 아닌 무언가의 표면을 밟고 있었다. 물 같기도 하고 유리 같기도 했다. 발 아래로 희미하게 비친 건 내 얼굴이 아니라 낯선 남자의 눈이었다. 그 눈이 나를 바라보고 있었다. 여긴 어디지? 내 목소리가 이상하게 울렸다. 소리는 사방으로 퍼져나가더니 천막 속으로 스며들었다. 그 순간 시장의 공기가 바뀌었다. 마치 내 말이 자물쇠를 열어버린 듯했다. 등불 하나가 천천히 다가왔다. 불빛 속에서 누군가의 손이 나타났다. 길고 가느다란 손가락이 내 어깨에 닿았다.
뒤돌아보니 붉은 옷을 입은 여자가 서 있었다. 그녀의 얼굴은 마치 흙으로 빚은 인형 같았고 눈동자는 유리처럼 비어 있었다. 돌아올 수 있을 거라 생각했어요? 그녀의 목소리는 한참 뒤늦게 귀에 닿았다. 여긴 잃어버린 영혼들이 모이는 곳이에요. 누군가는 거래를 하고 누군가는 기억을 잃죠. 당신은 어떤 쪽일까요? 나는 대답하지 못했다. 그녀의 눈동자 속에 내가 비쳤는데 그 모습은 나보다 훨씬 늙어 있었다. 피곤하고 공허한 눈, 그리고 입술엔 검은 금이 그어져 있었다. 당신은... 내가 말을 잇기도 전에 여자가 내 손을 끌었다. 시간이 많지 않아요. 야시장은 새벽이 되면 사라져요. 그리고 그때까지 길을 찾지 못한 자는 여기에 남죠. 그녀는 나를 끌고 시장 깊은 곳으로 향했다. 천막들이 하나둘 사라지고 그 자리에 그림자들이 앉아 있었다. 그림자들은 서로의 이름을 속삭였지만 그 말소리는 바람처럼 흩어졌다. 그들의 손엔 모두 작은 종이 조각이 들려 있었다. 그건 모두 이름표였다. 누군가는 자기 이름을, 누군가는 사랑했던 이의 이름을 쥐고 있었다. 이게 거래의 증표인가요? 내 질문에 여자는 고개를 끄덕였다. 이름을 내놓으면 잃어버린 것을 되찾을 수 있죠. 대신 그 순간 당신은 아무도 아니게 돼요. 나는 숨이 막혔다. 이름을 잃는다는 건 존재를 잃는다는 뜻이었다. 그럼에도 불구하고 내 안에서 무언가 속삭였다. 그녀의 웃음소리. 다시 듣고 싶잖아. 여자가 내 표정을 읽은 듯 피식 웃었다. 찾고 싶은 얼굴이 있군요. 그녀는 손가락을 튕겼다. 그러자 시장 한가운데에 거대한 장막이 열렸다. 그 안에서 희미한 형체가 나타났다. 흰 옷을 입은 여인이었다. 내 기억 속 그 여인과 똑같았다. 나는 걸음을 때려 했지만 발밑의 유리가 갈라지기 시작했다. 그 틈새로 검은 손들이 올라왔다. 손목을 잡아당기는 힘이 점점 강해졌다. 그녀를 보려면 내 이름을 내놔야 해. 여자의 목소리가 차갑게 울렸다. 대가를 모르는 거래는 없어요. 나는 고개를 들었다. 거울 속의 여인은 나에게 미소를 짓고 있었다. 그 웃음은 부드러웠지만 어딘가 불안했다. 그녀가 손을 내밀었다. 하이리 와요. 그때 문득 생각이 났다. 그날 비가 내리던 오후 그녀는 내 앞에서 붉은 우산을 들고 웃고 있었다. 우리 다시 만나면 이름을 잊지 말아요. 그 말이 마지막이었다. 그녀는 그날 교통사고로 죽었다. 그런데 지금 눈앞에서 살아있었다. 아니, 살아있는 듯 보였다. 나는 손을 뻗었다. 그 순간 붉은 옷의 여자가 내 팔을 세게 붙잡았다. 그건 그녀가 아니에요. 그건 도깨비가 만든 그림자예요. 거짓말이야. 아니요, 이 시장의 모든 것은 누군가의 욕망이 만든 환영이에요. 당신의 마음이 그녀를 불러낸 거예요. 나는 몸부림쳤다. 그러나 이미 너무 늦었다. 거울 저편에서 여인의 손이 내 손을 감쌌다. 그 손은 따뜻했다. 그녀가 진짜라면, 그렇다면 왜 심장이 멎은 냉기만 느껴지죠? 여자는 내 앞을 가로막았다. 그녀의 얼굴이 조금씩 갈라지더니 그 안에서 푸른 불빛이 새어나왔다. 도깨비불이었다. 그녀의 눈이 피처럼 붉게 빛났다. 이곳의 도깨비들은 인간의 기억을 먹어요. 당신이 그녀를 붙잡으면 그들은 당신의 이름을 먹게 되겠죠. 나는 두 손으로 머리를 감쌌다. 기억들이 무너졌다. 어릴 적 시골집, 할머니의 목소리, 내 이름을 부르던 친구들 모두 사라져갔다. 남은 건 한 사람뿐이었다. 붉은 우산을 든 여인. 당신이 나를 잊었잖아요. 그녀의 목소리가 울렸다. 이젠 나도 당신을 잊을 차례예요. 그녀가 웃자 등불들이 하나둘 꺼졌다. 시장의 끝에서 종소리가 울렸다. 그건 새벽을 알리는 종이 아니라 영혼이 거래된 순간을 알리는 소리였다. 붉은 옷의 여자가 속삭였다. 당신은 이제 이곳의 일부예요. 이름도 기억도 시간도 모두 사라진 자리. 이곳이 바로 잃어버린 영혼들의 야시장. 그녀의 말이 끝나자 모든 불빛이 사라졌다. 그리고 어둠 속에서 수많은 목소리가 동시에 속삭였다. 그 소리는 내 이름을 부르고 있었다. 하지만 나는 더 이상 그것이 무엇인지 기억할 수 없었다. 눈을 떴을 때 나는 시장 입구에 서 있었다. 등불은 꺼져 있었고 비 냄새만 남아 있었다. 내 손에는 오래된 종이 한 장이 쥐어져 있었다. 거기엔 단 하나의 글자가 적혀 있었다. 도깨비. 눈을 뜨자 세상은 고요했다. 아직 새벽이었다. 빗방울이 지붕을 두드리는 소리가 귓가를 간지렸다. 나는 천천히 손을 들었다. 그 손에는 여전히 종이 한 장이 쥐어져 있었다. 젖은 종이 위에 글자는 거의 번져 있었지만 그 중심에는 여전히 단 하나의 글자, 도깨비 도깨비라는 단어가 검게 남아 있었다. 그 글자를 보는 순간
어제의 기억이 파도처럼 밀려왔다. 거울, 불빛, 붉은 우산, 그리고 그 웃음소리. 하지만 이제 그녀의 얼굴이 희미해졌다. 입술의 곡선은 남아있었지만 눈빛이 계속 듣고 싶다면 좋아요 눌러주고 구독해주세요. 당신의 좋아요 하나 우리에게 큰 힘이 됩니다. If you enjoy these real stories, leave a like and subscribe. Your support keeps these stories alive. 사라졌다. 나는 마치 꿈에서 깬 사람처럼 방 안을 둘러봤다. 그러나 그건 내 방이 아니었다. 벽에는 낯선 그림이 걸려 있었다. 도깨비가 피리를 불고 있는 장면이었다. 그 주위에는 어린아이들이 춤을 추고 있었다. 하지만 자세히 보면 그 아이들은 웃고 있지 않았다. 입은 열려 있었지만 그 표정은 공포에 가까웠다. 문득 창밖을 보았다. 비는 여전히 내리고 있었다. 그런데 골목 끝에 누군가 서 있었다. 낡은 갓을 쓴 사내, 어둠 속에서 내 쪽을 향해 고개를 들었다. 그의 눈동자는 사람의 것이 아니었다. 초록빛이 도는 불꽃이 번쩍였다. 그리고 그는 천천히 입을 열었다. 이름을 잃은 자는 새 이름을 얻어야 한다. 나는 본능적으로 뒤로 물러섰다. 하지만 방의 문은 사라져 있었다. 사방이 벽으로 막혀 있었다. 그는 그대로 걸어 들어왔다. 문도 창문도 없이 그냥 공기를 가르듯이. 네오는 이제 이 세상에 속하지 않는다. 그의 목소리는 젖은 종이처럼 부드럽고 동시에 칼날 같았다. 네오의 이름은 거래되었고 네 영혼은 아직 값이 정해지지 않았다. 나는 숨을 몰아쉬었다. 그럼 내가 해야 할 건 뭐지? 그가 웃었다. 값을 매기는 건 언제나 인간의 몫이지. 너는 스스로의 대가를 찾아야 해. 그 순간 그의 손이 내 이마에 닿았다. 순식간에 세상이 뒤집혔다. 눈앞의 풍경이 일그러지며 다시 야시장의 냄새가 코를 찔렀다. 나는 다시 그곳에 있었다. 그러나 이번엔 손님이 아니라 상인이 되어 있었다. 내 앞에는 작고 낡은 상자가 있었다. 그 안엔 이름이 적힌 수많은 종이 조각들이 들어있었다. 그 중 하나를 꺼내자 그 종이에서 희미한 목소리가 흘러나왔다. 그를 돌려보내줘. 낯익은 목소리였다. 그녀였다. 붉은 우산의 주인. 나는 숨을 죽였다. 그녀의 이름이 종이 위에 적혀 있었다. 하지만 글씨가 너무 흐려져 있었다. 손끝으로 문질러도 아무것도 남지 않았다. 그때 누군가 내 뒤에서 속삭였다. 그녀의 이름을 되찾으려면 네가 다른 이름 하나를 대신 내놔야 해. 돌아보니 붉은 옷의 여자가 있었다. 그녀는 이전보다 훨씬 젊어 보였다. 눈빛은 여전히 날카로웠지만 이번엔 그 안에 슬픔이 섞여 있었다. 왜 나를 도와주는 거죠? 그녀는 고개를 저었다. 돕는 게 아니에요. 균형을 맞추는 거예요. 이 시장은 언제나 균형 위에 서 있어요. 한 영혼이 돌아오면 다른 하나는 머물러야 하죠. 나는 주위를 둘러보았다. 모든 천막이 나를 향해 숨을 죽인 듯 고요했다. 그 속에서 수많은 눈이 반짝이고 있었다. 그것들은 인간의 눈이 아니었다. 욕망 후에 미련으로 이루어진 영혼들의 불빛이었다. 내 이름을 내놓으면 그녀는 돌아올 수 있어요. 그렇죠. 하지만 당신은 그 순간 도깨비의 이름을 받게 되겠죠. 그녀는 나에게 작은 거울을 내밀었다. 이 안에서 당신의 이름을 마지막으로 부르세요. 그럼 그것이 시장에 흡수되고 새로운 이름이 당신을 찾게 될 거예요. 나는 거울을 들여다봤다. 얼굴은 내 얼굴이었지만 눈빛이 낯설었다. 거울 속에 내가 먼저 입을 열었다. 내 이름은 잊혀질 거야. 나는 눈을 감았다. 머릿속에서 내 이름이 서서히 사라져갔다. 그 자리에 낯선 단어가 떠올랐다. 가연자잔. 그 이름이 내 혀끝에 맴돌았다. 이제 내 이름은 가연이다. 붉은 옷의 여자가 속삭였다. 아제 너는 인간이 아니에요. 그 순간 내 몸에서 희미한 불빛이 새어나왔다. 도깨비 불이었다. 불빛이 내 팔을 감싸고 피처럼 천천히 스며들었다. 나는 몸이 가벼워지는 것을 느꼈다. 하지만 동시에 가슴 한가운데가 텅 비어갔다. 그녀는 어디 있죠? 이미 돌아갔어요. 당신의 이름이 그녀를 대신했으니까. 나는 고개를 들었다. 등불 사이로 붉은 우산이 지나가고 있었다. 그녀였다. 이번엔 정말로 웃고 있었다. 하지만 그녀의 시선은 나를 향하지 않았다. 그녀는 나를 보지 못했다. 그녀는 이제 인간이에요. 당신이 남았죠. 이 시장은 당신 같은 존재를 늘 필요로 해요. 그녀는 나의 손을 잡았다. 그 손끝에서 작은 종소리가 울렸다. 이제 당신은 이 시장의 등불을 관리해야 해요. 잃어버린 영혼들이 길을 잃지 않도록. 나는 아무 말도 하지 못했다. 그녀는 내 손 위에 붉은 불씨를 올려놓았다. 그 불씨가 심장으로 스며들었다. 그리고 그때 멀리서 새벽에 첫 종이 울렸다. 하늘이 밝아오자 시장의 모든 천막이
서서히 사라졌다. 사람들의 모습도 불빛도 향 냄새도 남은 건 오직 나뿐이었다. 나는 천천히 거울을 바라보았다. 그 안에서 낯선 도깨비가 나를 보고 있었다. 그의 눈 속에서 작은 불꽃이 타올랐다. 그게 나였다. 가연. 내가 중얼거리자 그 이름이 공기 속으로 흩어졌다. 그리고 그 소리가 잦아들자 시장이 다시 열렸다. 이번엔 내가 그 입구에 서 있었다. 새로운 손님이 들어왔다. 그는 젖은 옷을 입고 있었고 어딘가 불안한 눈빛이었다. 나는 그에게 미소 지었다. 처음 오셨군요. 이곳은 낮에는 존재하지 않아요. 여기서는 잃어버린 것들을 되찾을 수 있어요. 하지만 대가를 치러야 합니다. 그 말이 내 입에서 자연스럽게 흘러나왔다. 그 순간 깨달았다. 나는 이제 이 시장의 주인이 되어 있었다. 그리고 새벽이 오기 전까지 또 한 명의 영혼이 이름을 잃게 될 것이다. 비가 멈춘 새벽. 나는 여전히 그 자리에 서 있었다. 등불은 사라졌고 시장의 냄새도 희미해졌지만 내 손끝엔 여전히 불빛이 깜박이고 있었다. 그것은 내 영혼이 완전히 사라지지 않았다는 증거였다. 하지만 그 불빛은 점점 약해지고 있었다. 나는 고개를 들었다. 텅 빈 하늘에 미세한 속삭임이 흘렀다. 가연, 이제 네가 그들을 불러야 해. 그건 내 목소리 같기도 다른 누군가의 목소리 같기도 했다. 가슴이 서늘해졌다. 이제 내가 해야 할 일은 분명했다. 나는 시장의 불빛을 지켜야 했다. 그러나 새벽이 올 때마다 그 불빛은 약해졌다. 그럴 때마다 나는 인간의 세상으로 내려가야 했다. 거기서 아직 죽지 않은 영혼들을 찾아야 했다. 그들은 모두 비슷했다. 잃어버린 사랑, 미련, 두려움을 품은 자들. 그 감정이 강할수록 시장의 불빛은 다시 밝아졌다. 그날 밤 나는 오래된 마을의 골목을 걸었다. 비 냄새와 함께 피어오르는 연기가 폐를 자극했다. 낡은 간판 밑에서 한 남자가 서 있었다. 그는 젖은 담배를 손에 쥐고 아무 말 없이 하늘을 올려다보고 있었다. 나는 천천히 다가갔다. 무언가를 잃어버리셨죠? 그가 놀란 눈으로 나를 바라보았다. 누구세요? 그걸 되찾고 싶지 않으세요? 그의 눈동자가 흔들렸다. 되찾을 수만 있다면 뭐든지. 나는 조용히 웃었다. 그럼 따라오세요. 새벽이 밝기 전까지만 기회가 있습니다. 우리는 말없이 걸었다. 그의 발소리가 내 그림자 속으로 새우며 들었다. 어두운 골목 끝에 도착했을 때 다시 그 익숙한 냄새가 풍겼다. 향 냄새, 피 냄새, 그리고 젖은 흙의 냄새. 야시장이 열리고 있었다. 붉은 천막이 하나씩 피어오르고 등불이 하늘에 매달렸다. 나는 그에게 속삭였다. 이곳에선 잃어버린 것을 되찾을 수 있습니다. 하지만 대가를 치러야 해요. 그는 떨리는 목소리로 물었다. 무세운 대가죠? 당신의 이름입니다. 그의 얼굴이 하얗게 질렸다. 이름을 잃으면 나는 누구죠? 당신이 무엇을 되찾느냐에 따라 달라집니다. 그때였다. 시장 한가운데서 노랫소리가 들려왔다. 낮고 느린 음율, 마치 어린아이의 자장가 같았다. 하지만 그 노래는 들으면 들을수록 몸이 식어갔다. 노래를 부르던 건 도깨비였다. 푸른 불꽃을 머리에 얹고 낡은 북을 두드리고 있었다. 그가 내게 다가왔다. 가연 또 한 영혼이 찾아왔군. 나는 고개를 끄덕였다. 그는 아직 결정을 못했습니다. 결정하게 만들어야지. 내 역할이 그거잖아. 그 말이 끝나자 등불 하나가 꺼졌다. 나는 남자를 바라보았다. 그의 눈이 허공을 향하고 있었다. 그녀를 다시 볼 수 있나요? 그의 입에서 나온 말은 절규 같았다. 나는 종이를 꺼내 그의 이름을 적었다. 그 순간 하늘의 불빛이 그 글자 위로 내려앉았다. 종이가 타오르고 그의 그림자가 흔들렸다. 그리고 그가 사랑했던 여인의 모습이 눈앞에 나타났다. 그녀는 미소 짓고 있었다. 남자는 울부짖으며 손을 뻗었다. 그러나 그의 몸은 이미 사라지고 있었다. 그의 이름이 연기처럼 흩어졌다. 그녀는 그를 안아주려 했지만 손끝이 허공을 가를 뿐이었다. 나는 조용히 눈을 감았다. 또 한 번의 거래가 끝난 것이다. 시장에서는 한 명이 돌아오고 한 명이 남는다. 균형은 유지되었다. 하지만 그날 밤 무언가 달랐다. 도깨비가 나를 불렀다. 가연, 내 불빛이 약해지고 있다. 나는 놀라며 손을 들었다. 심장 속에서 깜박이던 불씨가 거의 꺼져 있었다. 왜 이러는 거죠? 네오는 인간의 감정을 너무 오래 붙잡고 있어. 그건 도깨비에게 독이 된다. 나는 숨을 삼켰다. 그럼 어떻게 해야 하죠? 그는 내게 손을 내밀었다. 완전히 잊어야 해. 그녀도 이름도 네가 인간이었던 모든 순간도. 그의 말이 끝나자 시장이 흔들리기 시작했다. 등불이 깜박이고 천막이 찢어졌다.
내 안에서 누군가 비명을 질렀다. 그건 내 안의 인간이었다. 가연이 아니라 본래의 나, 그녀를 잊을 수 없어요. 그럼 나의 불빛은 사라질 거야. 하늘이 붉게 물들었다. 도깨비들이 하나둘 모습을 드러냈다. 그들은 웃고 있었다. 그 웃음은 따뜻하지 않았다. 새로운 주인을 찾을 시간이야. 그 순간 내가 붙잡고 있던 등불이 터졌다. 수많은 불빛이 하늘로 흩어졌다. 그중 하나가 내 손등 위에 떨어졌다. 작고 희미한 불꽃이었다. 그 안에서 들려오는 목소리. 네가 나를 잊지 않는다면 나도 너를 잊지 않을게. 그녀였다. 붉은 우산의 여인. 나는 울었다. 도깨비가 나를 붙잡았지만 나는 그 불빛을 가슴에 품었다. 그 순간 시장 전체가 폭발하듯 빛났다. 불길, 노래, 울음소리, 이름의 파편들이 공중에 흩어졌다. 그리고 다시 고요. 눈을 떴을 때 나는 산속에 누워 있었다. 비는 다시 내리고 있었고 내 손엔 여전히 그 불씨가 남아 있었다. 그 불빛은 작았지만 따뜻했다. 그녀의 목소리가 들렸다. 가연, 이제 네가 나를 지켜야 해. 나는 하늘을 올려다보았다. 새벽이 다가오고 있었다. 그리고 나는 알았다. 야시장은 다시 열릴 것이다. 이번엔 나를 위해서가 아니라 그녀를 위해서. 비는 사흘째 그치지 않았다. 나는 산속의 절벽 아래 움막 같은 동굴에 몸을 숨기고 있었다. 몸은 인간의 형태였지만 내 그림자는 더 이상 인간의 것이 아니었다. 불빛처럼 흔들렸고 때로는 두 개로 갈라지기도 했다. 가슴 속에서 타오르는 작은 불씨가 나를 인간으로 붙잡아두는 마지막 끈이었다. 가연! 어둠 속에서 목소리가 울렸다. 그건 내가 아니었고 또 완전히 낯선 존재도 아니었다. 이제 돌아가야 해. 야시장은 새 주인을 원하고 있어. 나는 고개를 저었다. 나는 더 이상 그곳의 일부가 아니야. 하지만 아직 영혼들이 널 부르고 있어. 그 말과 함께 동굴벽이 희미하게 빛났다. 거기엔 수많은 그림자들이 기어오르고 있었다. 사람의 형체를 닮았지만 얼굴이 없었다. 그들은 모두 나를 향해 손을 뻗고 있었다. 이제 그만 보내줘. 내 목소리가 떨렸다. 그녀가 돌아갔잖아. 내가 머물 이유는 없어. 그때 불씨가 내 손 안에서 깜박였다. 그녀의 목소리가 다시 들렸다. 가연, 넌 아직 나를 기억하고 있잖아. 그 순간 동굴의 입구가 붉게 타올랐다. 비가 내리는데도 꺼지지 않는 불길이었다. 그 속에서 도깨비가 걸어 나왔다. 그는 내가 시장에서 만났던 푸른 불빛의 사내였다. 하지만 이번엔 더 크고 더 무겁게 보였다. 가연, 내 불빛이 흔들리면 시장이 무너진다. 그의 목소리가 천둥처럼 울렸다. 균형을 유지해야 한다. 그게 네 역할이야. 나는 피식 웃었다. 균형이라. 그건 결국 영혼을 팔고 사는 일이지. 모든 존재는 거래로 유지된다. 그는 나를 내려다보며 말했다. 심지어 사랑도 기억도 이름도. 그럼 넌 뭐를 잃었지? 그 질문에 도깨비의 얼굴이 일그러졌다. 그는 한참 동안 침묵했다. 나는 잊어버린 이름의 조각이다. 누군가의 기억 속에서 떨어져 나온 불씨. 너처럼 한때 인간이었지. 나는 숨을 삼켰다. 그럼 넌... 그래. 나도 사랑을 되찾으려 거래를 했었다. 하지만 대가는 너무 컸지. 이제 나는 이름도 기억도 없는 존재야. 그의 눈빛이 흔들렸다. 그 속에서 푸른 불꽃이 일었다. 그 불꽃이 내 불씨에 닿자 순식간에 통증이 몰려왔다. 불이 몸 안으로 스며들어 심장을 태우는 것 같았다. 미엄초. 나는 외쳤다. 그녀를 잊게 하려는 거지? 도깨비는 고개를 끄덕였다. 그녀를 잊지 못하면 너도 나처럼 될 거야. 그럼 그렇게 되겠어. 나는 그의 손을 밀쳐냈다. 나는 인간의 잔향이라도 남고 싶어. 그녀의 웃음을 기억하고 싶다고. 순간 도깨비의 표정이 변했다. 그는 웃었다. 그래, 그게 바로 도깨비의 시작이야. 뭐? 인간의 미련이 불이 되고 기억이 형태를 잃을 때 그게 도깨비가 태어나는 순간이지. 그 말이 끝나자 내 몸에서 불길이 솟구쳤다. 동굴 안이 붉게 물들었다. 불빛 속에서 나는 내 그림자를 보았다. 그건 이미 인간이 아니었다. 뿔처럼 자라난 어둠의 줄기, 불길처럼 흔들리는 머리카락, 그리고 그 안에서 웃는 나의 또 다른 얼굴. 가연은 죽었다. 그 목소리가 내 안에서 울렸다. 이제 나는 도깨비다. 비가 멎었다. 하늘은 어둡고 달빛이 피처럼 붉게 물들었다. 나는 산을 내려왔다. 그리고 다시 시장의 입구에 섰다. 등불이 켜졌다. 붉은 천막이 하나둘 피어올랐다. 향 냄새가 바람을 타고 흩어졌다. 모든 게 다시 시작되고 있었다. 그 안에서 붉은 옷의 여자가 걸어 나왔다. 그녀의 눈빛이 깊고 슬펐다. 돌아왔군요. 나는 고개를 끄덕였다. 그래, 이제 내 순서야. 그녀는 나에게 작은 종을 건넸다.
이걸 울리면 새로운 영혼이 문을 통과하게 될 거예요. 나는 종을 받아들었다. 그 손끝이 따뜻했다. 그녀의 손과 닮아 있었다. 새벽이 다가오고 있었다. 나는 천천히 종을 흔들었다. 맑은 소리가 공기 속으로 번졌다. 그 순간 안개가 갈라지고 한 남자가 걸어 들어왔다. 그의 얼굴은 불안했지만 어디선가 본 듯했다. 나는 조용히 말했다. 처음 오셨군요. 이곳은 낮에는 존재하지 않아요. 그 말은 내 의지와 상관없이 흘러나왔다. 여기서는 잃어버린 것들을 계속 듣고 싶다면 좋아요 눌러주고 구독해주세요. 당신의 좋아요 하나 우리에게 큰 힘이 됩니다. If you enjoy these real stories, leave a like and subscribe. Your support keeps these stories alive. 되찾을 수 있어요. 하지만 대가를 치러야 합니다. 그 남자는 고개를 숙였다. 그녀를 다시 볼 수 있나요? 나는 웃었다. 모두가 같은 질문을 하네요. 그때 불빛이 내 앞에서 터졌다. 그 속에서 들려오는 목소리. 과연 나는 몸을 굳혔다. 그건 그녀였다. 붉은 우산의 여인. 이 세상 어디에도 없을 줄 알았던 그 목소리. 왜 아직도 여기 있어요? 그녀의 말이 바람처럼 흩어졌다. 당신은 돌아갔어야 했잖아요. 나는 손을 뻗었다. 그녀는 내 손을 잡지 않았다. 그 대신 미소 지었다. 이제 내가 불빛을 지킬 차례예요. 그녀의 몸에서 불이 피어올랐다. 그 불길이 시장 전체를 덮었다. 그리고 그 안에서 나는 비로소 이해했다. 이 시장은 도깨비가 만든 곳이 아니라 사랑을 잃은 인간들이 스스로 만든 지옥이었다. 새벽에 종소리가 울렸다. 등불이 하나씩 꺼져갔다. 그녀의 모습도 함께 사라졌다. 마지막으로 남은 건 내 불씨뿐이었다. 나는 그 불씨를 두 손으로 감쌌다. 그리고 조용히 속삭였다. 나는 널 잊지 않을 거야. 그 말과 함께 불빛이 하늘로 날아올랐다. 붉은 새벽 속으로 사라진 그 빛은 다시 어느 비 오는 밤에 돌아올 것이다. 잃어버린 영혼들을 부르는 그 야시장으로 새벽의 마지막 비가 내리던 날, 나는 시장 한가운데 서 있었다. 등불은 모두 꺼졌고 붉은 천막들은 바람에 찢겨 날아가고 있었다. 그녀가 사라진 자리엔 단 하나의 불씨만이 남아 있었다. 나는 그것을 손안에 쥐었다. 작고 약한 불빛이었지만 그 안에는 여전히 따뜻한 온기가 있었다. 이건 네가 지켜야 할 마지막 빛이다. 붉은 옷의 여자가 나에게 다가왔다. 그녀는 언제나처럼 슬픈 눈으로 나를 바라보았다. 이 불씨가 꺼지면 시장도 영혼도 너도 모두 사라진다. 나는 고개를 끄덕였다. 하지만 이 빛은 내 것이 아니야. 그렇죠. 그건 그녀의 것이니까. 그녀는 손끝으로 내 손을 감쌌다. 그래서 더 위험해요. 도깨비에게 사랑은 불길이에요. 한 번 타오르면 아무것도 남기지 않죠. 그녀의 말이 끝나자 내 가슴 속에서 불씨가 다시 타올랐다. 순간 시장이 살아 움직였다. 꺼졌던 등불들이 하나둘 다시 켜지고 하늘엔 붉은 안개가 피어올랐다. 사람들의 목소리가 들려왔다. 잊혀진 이름들, 잃어버린 약속들, 죽은 자들의 속삭임. 나는 그 소리에 이끌려 걸었다. 천막 사이로 작은 그림자들이 움직이고 있었다. 그들은 모두 인간이었다. 하지만 얼굴이 없었다. 이름을 잃은 자들, 기억을 대가로 영혼을 되찾은 자들이었다. 그들 중 한 명이 내 앞을 가로막았다. 당신은 누군가요? 나는 잠시 멈칫했다. 내 입에서 나온 목소리는 내 것이 아니었다. 나는 불씨의 주인이다. 그 말을 듣자 그림자들이 모두 나를 향해 무릎을 꿇었다. 그들의 몸에서 작은 불빛들이 피어올랐다. 그건 모두 그들이 잃어버린 조각들이었다. 나는 손을 뻗어 그 불빛들을 모았다. 그 빛들이 내 몸으로 들어왔다. 그리고 그때 나는 그들의 기억을 보았다. 아이를 잃은 어머니, 사랑을 지키지 못한 남자, 전쟁터에서 이름을 버린 병사, 그리고 그 모든 고통의 끝에 도깨비가 있었다. 도깨비는 인간의 상처에서 태어난다. 그들의 기억은 불씨가 되고 불씨는 시장을 만든다. 나는 그 사실을 깨닫고 숨을 삼켰다. 그 시장은 우리 자신이 만든 거였구나. 그 순간 땅이 흔들렸다. 등불이 터지고 하늘이 붉게 갈라졌다. 그녀, 붉은 우산의 여인, 이 불길 속에서 나타났다. 그녀는 여전히 아름다웠지만 이번엔 미소 대신 눈물을 흘리고 있었다. 가연! 그녀가 내 이름을 불렀다. 이제 알겠죠? 우린 서로를 잃은 게 아니라 서로를 만들었던 거예요. 그녀가 다가오자 불씨가 더 강하게 타올랐다. 그녀의 손이 내 가슴에 닿았다. 불길이 번져나가며 내 몸에서 검은 연기가 피어올랐다. 그건 내가 버렸던 인간의 잔재였다. 이 불빛은 나의 사랑이자 너의 저주야. 그녀가 속삭였다. 이제 너는 시장을 지키는 자가 아니라 잃어버린 자들을 데려오는 자가 돼야 해.
그럼 너는? 나는 불씨 속으로 돌아가야 해. 나는 고개를 저었다. 안 돼. 널 또 잃을 순 없어. 이미 잃었잖아. 그녀는 부드럽게 웃었다. 이젠 나를 기억하는 게 아니라 나처럼 기억되지 않는 이들을 지켜줘. 그녀의 몸이 불길 속으로 녹아들었다. 그 불빛이 내 심장으로 새우며들며 나는 그 어떤 고통보다도 뜨거운 감정을 느꼈다. 그건 슬픔도 사랑도 분노도 아니었다. 존재 그 자체였다. 도깨비의 불꽃이 내 온몸을 덮었다. 그리고 나는 인간의 이름을 완전히 잃었다. 가연이 사라지고 대신 불씨의 주인이 태어났다. 하늘이 열렸다. 그 속에서 새로운 시장이 피어났다. 수많은 불빛들이 떠다니며 그중 하나가 내 손 위에 내려앉았다. 나는 그것을 조용히 감싸쥐었다. 아이준, 새 영혼이군. 붉은 옷의 여자가 다시 나타났다. 그렇죠. 또 누군가 사랑을 잃었나 봐요. 나는 고개를 끄덕였다. 그럼 그를 부르러 가야겠군. 그녀가 물었다. 이번에도 도와줄 건가요? 나는 웃었다. 도와주는 게 아니야. 균형을 맞추는 거지. 그리고 나는 어둠 속으로 걸어갔다. 비가 다시 내리고 있었다. 물방울이 불씨에 닿자 불빛은 꺼지지 않고 오히려 더 강하게 타올랐다. 그 안에서 그녀의 목소리가 들려왔다. 가연, 넌 여전히 인간이야. 나는 하늘을 올려다보았다. 어디선가 새벽의 종소리가 울리고 있었다. 그 종소리는 슬프면서도 평화로웠다. 나는 미소 지었다. 그래, 난 아직 인간일지도 몰라. 그렇기에 불씨를 지킬 수 있지. 그리고 나는 사라졌다. 불빛이 내 자리를 대신했다. 그 불빛은 천천히 하늘로 올라가 다시 야시장의 첫 번째 등불이 되었다. 그날 밤 또 한 사람의 영혼이 길을 잃었다. 그리고 그를 부르는 목소리가 어둠 속에서 속삭였다. 이곳은 낮에는 존재하지 않아요. 여기서는 잃어버린 것들을 되찾을 수 있어요. 하지만 대가를 치러야 합니다. 비가 그치고 며칠이 지났다. 하늘은 맑았지만 공기 속에는 여전히 젖은 냄새가 남아 있었다. 나는 인간 세상의 골목을 걷고 있었다. 이제 내 발소리는 아무에게도 들리지 않았다. 사람들은 내 곁을 스쳐 지나가면서도 아무도 나를 보지 못했다. 그들의 그림자만이 나를 인식하고 살짝 몸을 떨었다. 불씨는 여전히 내 손안에서 타오르고 있었다. 그 불빛은 작지만 살아있었고 마치 심장처럼 리듬을 가지고 뛰었다. 그건 그녀의 영혼, 아니 그녀가 남긴 약속의 불빛이었다. 나는 그 약속이 무엇이었는지 알고 있었다. 기억해줘. 나를 잊지 말아줘. 그녀의 마지막 말은 저주처럼 내 안에 남아있었다. 그리고 그 기억이 내 불씨를 태우고 있었다. 나는 도시의 가장 오래된 곳으로 향했다. 사람들이 잊은 거리, 밤이 되면 불빛조차 닿지 않는 곳. 그곳에는 첫 번째 문이 있었다. 야시장이 세상과 맞닿는 단 하나의 경계. 그곳에 다시 서면 나는 인간과 도깨비 사이의 경계를 넘을 수 있었다. 문 앞에는 낡은 노인이 앉아 있었다. 그의 눈동자는 깊은 밤처럼 검었고 손에는 오래된 부적이 쥐어져 있었다. 불씨의 주인, 드디어 왔구먼. 그의 목소리가 공기보다 더 낮게 울렸다. 문을 여시겠어? 나는 고개를 끄덕였다. 그가 손가락으로 허공에 부적을 그리자 어둠 속에서 문이 드러났다. 문에는 수많은 손자국이 새겨져 있었다. 그건 모두 이곳을 지나간 영혼들의 흔적이었다. 나는 손을 뻗었다. 그 순간 불씨가 강하게 타올랐다. 문이 열렸다. 안에서는 바람이 불어나왔다. 그 바람은 피 냄새와 향 냄새, 그리고 비에 젖은 흙의 냄새를 함께 품고 있었다. 나는 천천히 걸음을 옮겼다. 다시 야시장이었다. 하지만 이번엔 달랐다. 하늘은 붉게 빛났고 등불 대신 수많은 불씨가 공중에 떠 있었다. 그 사이로 영혼들이 걸었다. 그들은 모두 자신의 이름을 잃은 채 불빛 하나씩을 들고 있었다. 그때 그녀의 목소리가 들려왔다. 가연, 나는 몸을 돌렸다. 그녀가 있었다. 붉은 우산도 불길도 없었다. 그저 부드럽게 빛나는 얼굴, 그리고 눈동자 속에 담긴 따뜻한 미소. 당신은 나를 불러냈군요. 그녀가 말했다. 불씨를 지키며 나를 잊지 못했죠. 그래서 내가 돌아온 거예요. 나는 떨리는 목소리로 물었다. 그럼 이제 함께 있을 수 있는 건가요? 그녀는 고개를 저었다. 그럴 수 없어요, 이스유. 당신은 이미 불빛의 일부가 됐으니까. 그럼 왜 돌아왔어요? 당신이 아직 인간의 마음을 버리지 못했기 때문이에요. 그녀는 손을 내밀었다. 그 마음을 완전히 태우면 나도 편히 쉴 수 있어요. 나는 그녀의 손을 잡았다. 그 순간 내 손에서 불씨가 폭발하듯 빛났다. 하늘의 모든 불빛이 내 쪽으로 몰려들었다.
야시장이 흔들리고 수많은 목소리가 동시에 울렸다. 기억을 불태워라. 이름을 잊어라. 사랑은 불이다. 그녀가 내 품에 안겼다. 그녀의 몸에서 빛이 새어나왔다. 그건 불씨가 아니라 눈물처럼 느껴졌다. 이건 내 마지막 약속이에요. 그녀의 목소리가 작게 떨렸다. 우리가 다시 만난다면 그때는 서로를 모르는 채로 살아가요. 나는 아무 말도 할 수 없었다. 불길이 우리를 덮었다. 세상이 붉게 물들고 모든 기억이 녹아내렸다. 그리고 어둠, 눈을 떴을 때 나는 어느 작은 시골 마을에 있었다. 사람들이 시장을 준비하고 있었다. 아이들의 웃음소리, 향냄새, 그리고 흙냄새, 모든 것이 너무나 평범했다. 하지만 나는 알고 있었다. 이곳이 단순한 시장이 아니라는 걸. 밤이 되면 이곳은 다시 변할 것이다. 불빛들이 깨어나고 잃어버린 영혼들이 모일 것이다. 그리고 나는 그 한가운데 서서 새로운 손님을 맞이하게 되겠지. 해가 기울고 붉은 빛이 골목에 드리웠다. 나는 가만히 속삭였다. 이곳은 낮에는 존재하지 않아요. 여기서는 잃어버린 것들을 되찾을 수 있어요. 하지만 대가를 치러야 합니다. 멀리서 누군가 내 이름을 불렀다. 가연! 나는 하늘을 올려다보았다. 그녀의 목소리가 바람에 섞여 사라졌다. 불씨가 내 손 안에서 조용히 타올랐다. 그 불빛은 작았지만 그 속에는 여전히 사랑의 약속이 남아있었다. 밤이 찾아오자 세상은 다시 그 낯익은 어둠의 냄새로 물들었다. 바람이 불 때마다 먼지와 향 냄새가 함께 흩날렸고 골목 어귀에선 이미 작은 불씨들이 떠올랐다. 나는 그 불빛들을 따라 걸었다. 그건 모두 나의 일부였다. 누군가 잃은 기억이자 내가 지켜야 할 영혼의 조각들이었다. 그날 밤은 유난히 조용했다. 야시장의 문은 열렸지만 아무 소리도 들리지 않았다. 등불은 켜져 있었고 천막은 바람에 흔들렸지만 상인도 손님도 없었다. 나는 가운데 서서 하늘을 올려다 보았다. 붉은 달이 낮게 걸려 있었고 그 표면은 마치 피처럼 젖어 있었다. 가연, 낯익은 목소리가 들려왔다. 고개를 돌리자 푸른 불빛을 두른 도깨비가 다가오고 있었다. 그는 나보다 오래된 존재였다. 그의 눈동자에는 수백 년의 시간이 담겨 있었다. 이 밤은 특별하다. 그가 말했다. 오늘은 도깨비들이 깨어나는 밤이야. 나는 그의 얼굴을 바라보았다. 도깨비들이 깨어난다니 이미 존재하는 게 아니었나요? 그는 웃었다. 아니, 너는 아직 모르고 있군. 도깨비는 저절로 태어나지 않아. 그들은 인간의 불씨에서 피어난다. 그의 말이 끝나자 바닥이 흔들렸다. 땅 속에서 수많은 불빛이 솟구쳐 올랐다. 그 불빛들은 허공에서 형체를 가지기 시작했다. 울고 있는 여인, 분노에 찬 병사, 길을 잃은 아이, 그리고 사랑을 잃은 남자. 나는 그 장면을 보며 숨을 죽였다. 이젠 그들이 도깨비가 되는 순간이다. 그는 내 어깨에 손을 얹었다. 가연, 이건 네가 만든 세상이다. 그의 말이 내 귓가에 박혔다. 내가 만든 세상? 그래, 네가 그녀를 잊지 않겠다고 했을 때 그 약속이 불씨가 되어 시장을 다시 불러냈지. 그리고 그 불씨에 이끌려 새로운 도깨비들이 태어난 거야. 하늘의 달이 더욱 붉게 물들었다. 등불이 하나둘 터지며 하늘로 올라갔다. 그 불빛들이 서로 부딪히며 수천 개의 목소리를 냈다. 그건 통곡이었고 웃음이었으며 탄식이었다. 그럼 이 영혼들은 이제 어떻게 되는 거죠? 그들은 모두 이 세상에 머물게 된다. 사랑을 잃은 자, 미움을 버리지 못한 자, 그 누구도 완전히 사라지지 못해. 그는 깊은 한숨을 내쉬었다. 이것이 도깨비의 밤이야. 망각과 기억의 경계가 사라지는 시간. 그 말과 함께 그의 몸에서 푸른 불길이 피어올랐다. 그 불길이 내 불씨와 닿자 나는 세상이 무너지는 듯한 통증을 느꼈다. 모든 기억이 뒤섞이고 시간이 찢겨나가며 다시 이어졌다. 나는 내가 아닌 누군가의 기억 속에 있었다. 비 내리던 여름밤, 한 여자가 시장을 지나가고 있었다. 그녀는 낡은 우산을 들고 있었고 그 우산에는 피가 묻어 있었다. 그녀는 울고 있었다. 그를 돌려줘. 그녀의 목소리가 어둠 속으로 새우며 들었다. 그 순간 첫 번째 도깨비가 태어났다. 그의 이름은 가연이었다. 나는 비명을 질렀다. 눈앞의 기억이 현실로 번졌다. 내 손에서 불씨가 폭발하며 휘몰아쳤다. 그건 나야. 그래? 도깨비가 미소 지었다. 네오는 그녀의 절망에서 태어난 첫 번째 도깨비였어. 말을 잃었다. 그럼 나는 사람이 아니었지. 하지만 네가 인간이 되고 싶어 했기에 이 시장이 다시 태어난 거야. 나는 무릎을 꿇었다. 하늘에서 불빛이 비처럼 떨어지고 있었다.
그 불빛 하나하나가 영혼이었다. 그들이 모두 내 이름을 속삭이고 있었다. 가연, 가연, 가연. 그 소리가 멈추지 않았다. 나는 귀를 막았다. 하지만 그 목소리는 내 심장 안에서 울리고 있었다. 모든 영혼이 나를 부르고 있었다. 그때 붉은 옷의 여자가 나타났다. 그녀는 불빛 속에서 조용히 걸어왔다. 이제 알겠죠? 나는 고개를 들었다. 당신은 그들에게 기억이고 그들은 당신의 불씨예요. 그녀가 손을 내밀었다. 이제 선택해야 해요. 그들을 모두 해방시키고 시장을 끝낼지 아니면 이 세상을 영원히 지킬지. 나는 손을 들어 불씨를 바라보았다. 그 불빛이 내 손바닥 위에서 작게 흔들리고 있었다. 그 안에서 그녀의 얼굴이 떠올랐다. 그 웃음, 그 눈동자, 그 마지막 말. 이 불씨를 놓으면 그녀도 사라지겠죠. 그렇죠. 하지만 그게 진정한 자유예요. 나는 잠시 눈을 감았다. 그리고 조용히 속삭였다. 그녀를 잊을 수는 없어요. 붉은 옷의 여자가 미소 지었다. 그럴 줄 알았어요. 그게 바로 도깨비의 밤이거든요. 잊지 못한 자들이 끝없이 불빛을 지키는 밤. 하늘이 완전히 붉게 타올랐다. 그 안에서 수천 개의 불씨가 흩어지며 새로운 도깨비들이 태어났다. 그들의 울음소리가 바람에 실려 퍼졌다. 나는 천천히 걸었다. 불빛이 내 뒤를 따라왔다. 그 불빛 하나하나가 그녀의 이름을 속삭였다. 가연! 나는 미소 지었다. 그래, 이 밤은 끝나지 않겠지. 붉은 달이 천천히 사라졌다. 그리고 어둠 속에서 새벽의 종소리가 울렸다. 도깨비의 밤이 끝나고 새로운 영혼의 날이 시작되었다. 불빛이 사라진 자리엔 바람만 남았다. 그 바람은 따뜻하지도 차갑지도 않았다. 그저 모든 걸 지나쳐 가는 듯 존재와 부재의 경계를 따라 흘러갔다. 나는 불씨를 손에 쥔 채 천천히 걸었다. 발끝이 닿는 땅은 돌처럼 차가웠고 그 아래에서 희미한 울음소리가 들려왔다. 그건 마치 땅속 어딘가에 갇힌 영혼들이 부르는 노래 같았다. 야시장의 끝엔 오래된 계단이 있었다. 수백 번은 밟힌 듯 다른 돌계단. 그 계단을 오르자 붉은 달빛이 가로지르는 언덕 위에 사원이 서 있었다. 사원은 말이 없었다. 벽에는 수많은 그림이 새겨져 있었다. 사람과 도깨비가 함께 춤추는 장면, 불빛을 머리에 이고 걷는 그림자들, 그리고 그 중앙에는 한 여인이 눈을 감고 있었다. 그녀의 얼굴은 낯익었다. 나는 천천히 손을 뻗었다. 그 순간 벽이 진동하며 미세한 빛이 새어나왔다. 사원의 문이 열리고 그 안에서 푸른 안개가 피어올랐다. 가연, 낮고 부드러운 목소리가 울렸다. 그건 사원의 중심에서 들려왔다. 나는 안으로 들어갔다. 그곳에는 거대한 거울이 있었다. 그 거울은 물처럼 흔들리고 있었고 그 속엔 내가 아닌 옛날의 나가 서 있었다. 그녀, 인간이었던 나, 그녀는 무릎을 꿇고 있었다. 손에는 붉은 우산이 들려 있었다. 그리고 그 앞엔 도깨비가 서 있었다. 피를 뒤집어 쓴 채 웃고 있는 사내. 당신은 누구죠? 내가 물었다. 거울 속의 사내가 고개를 돌렸다. 그의 얼굴이 내 얼굴이었다. 나는 네 안의 기억이다. 그가 말했다. 네가 잃어버렸다고 믿은 모든 순간이 바로 나야. 그가 손을 들어 올리자 거울 속의 세상이 움직이기 시작했다. 비 내리던 밤, 그녀가 웃던 모습, 그리고 나의 손에 묻은 피. 그녀를 죽인 건 너야. 그의 목소리가 번개처럼 내 머릿속을 때렸다. 네가 사랑을 믿지 못했기에 그녀는 네 손에 죽었지. 거짓말이야. 나는 외쳤다. 그녀는 사고로 죽었어. 그는 미소 지었다. 사고라고 부르든 운명이라 부르든 결국 선택은 네가 한 거야. 거울이 깨졌다. 조각마다 다른 기억이 비쳤다. 그녀의 눈물, 그녀의 손, 그리고 내 이름을 부르던 목소리. 나는 무릎을 꿇었다. 그럼 이 모든 건 벌이었나? 벌이 아니라 약속이야. 그의 목소리가 점점 멀어졌다. 네오는 그녀를 잊지 않겠다고 했지. 그래서 신은 너를 도깨비로 만들었다. 그 순간 사원의 천장이 열렸다. 붉은 달빛이 쏟아져 들어왔다. 빛 속에서 그녀가 나타났다. 붉은 우산을 든 채 마치 그날의 모습 그대로. 가연, 그녀가 내 이름을 불렀다. 그 소리는 부드럽고 따뜻했다. 당신이 내 기억 속에 머물러 있던 동안 나는 당신의 불빛이 되어 있었어요. 그녀가 나에게 다가왔다. 이제 나를 보내줘요. 나는 고개를 저었다. 그럴 순 없어. 당신은 내 전부야. 그게 바로 문제예요. 그녀가 내 손을 감쌌다. 그 손끝에서 불씨가 흩어지기 시작했다. 기억의 사원은 기억을 불태우는 곳이에요. 이곳에서 불씨가 꺼지면 당신은 인간의 미련에서 벗어날 수 있어요. 그녀의 눈물이 내 손등에 떨어졌다. 그 물방울이 불씨 위에 닿자 불빛은 꺼지지 않고 오히려 더 강하게 타올랐다. 그녀가 놀란 듯 속삭였다. 당신은 아직 인간이군요.
나는 미소 지었다. 사랑했으니까. 그 순간 사원 전체가 흔들렸다. 벽에 새겨진 그림들이 하나둘 살아 움직이기 시작했다. 도깨비들이 춤을 추었고 그들의 불빛이 하늘로 올라가며 별이 되었다. 그녀가 뒤로 기회 속 듣고 싶다면 좋아요 눌러주고 구독해주세요. 당신의 좋아요 하나 우리에게 큰 힘이 됩니다. If you enjoy these real stories, leave a like and subscribe. Your support keeps these stories alive. 물러섰다. 이제 이 세상은 당신의 것이에요. 그럼 당신은? 나는 불씨로 남겠죠. 당신이 기억하는 한 나는 사라지지 않을 거예요. 그녀가 미소 지었다. 그 미소는 슬프고도 평화로웠다. 그리고 그녀의 몸이 서서히 투명해졌다. 나는 손을 뻗었지만 닿지 않았다. 그녀의 마지막 말이 바람에 실려왔다. 아씨, 불빛을 이어줘요. 그녀가 사라진 자리에서 붉은 우산이 떨어졌다. 나는 그것을 주워 들었다. 그 순간 사원의 모든 불빛이 꺼졌다. 그리고 새벽이 찾아왔다. 나는 사원의 문 앞에 서서 조용히 속삭였다. 당신을 잊지 않겠다고 약속했지만 이제는 기억보다 불빛으로 남길게. 바람이 불었다. 우산이 펼쳐졌다. 그 안에서 작은 불씨가 피어올랐다. 그 불빛은 사라지지 않았다. 그것이 내가 지켜야 할 기억의 마지막 형태였다. 사원의 문을 나서는 순간 새벽의 공기가 내 얼굴을 스쳤다. 차갑고 맑았지만 그 안에는 여전히 불의 냄새가 남아 있었다. 붉은 우산은 내 손에서 천천히 말라가며 바람에 흔들렸고 그 아래에서 불씨 하나가 꺼지지 않은 채 고요히 타올랐다. 나는 언덕을 내려왔다. 발밑의 흙은 아직 밤의 온기를 품고 있었고 발자국마다 희미한 불빛이 새어나왔다. 마치 내가 걷는 자리가 새로운 길이 되는 것 같았다. 그 길은 곧 나 자신이었다. 하지 어디로 가야 하지? 내 안에서 낯선 목소리가 물었다. 그건 도깨비의 속삭임이었지만 동시에 내 양심의 찬양이기도 했다. 돌아가야 하이. 이 어디로? 불씨가 처음 피어난 곳으로. 그 말이 끝나자 멀리서 종소리가 들려왔다. 야시장의 종이었다. 그 소리는 처음보다 더 낮고 더 깊었다. 마치 심장이 천천히 뛰는 듯한 울림이었다. 나는 그 소리를 따라 걸었다. 비가 내릴 듯한 하늘, 붉은 안개가 깔린 계곡을 지나자 다시 시장의 문이 모습을 드러냈다. 낡은 간판, 흔들리는 천막, 그리고 어둠 속에서 깜빡이는 불빛 하나. 문을 통과하자 나는 그곳의 중심에 서 있었다. 모든 등불이 꺼지고 오직 내 불씨만이 남아 있었다. 그 불빛은 이제 단순한 불이 아니었다. 그건 살아있는 존재였다. 내 안에서 뛰는 불씨의 심장이었다. 가연, 낮고 부드러운 목소리가 들렸다. 고개를 돌리자 붉은 옷의 여자가 서 있었다. 이번엔 눈물이 아닌 미소를 띠고 있었다. 이제 당신은 완전한 도깨비가 되었어요. 나는 웃지 않았다. 그럼 이건 끝인가요? 아니요. 이제 시작이에요. 그녀는 내 가슴에 손을 얹었다. 이 불씨는 단순한 기억이 아니에요. 사랑, 후회, 그 모든 인간의 감정이 섞인 진짜 생명이에요. 그녀의 손끝에서 불빛이 퍼져나갔다. 시장 전체가 다시 살아났다. 꺼졌던 등불들이 하나둘 켜지고 사람들의 목소리가 들리기 시작했다. 하지만 그들은 모두 영혼이었다. 이름을 잃은 자들, 기억을 팔고 사랑을 사려는 자들. 나는 그들을 바라보았다. 그들의 눈동자 속에서 내 과거가 비쳤다. 그때 나는 깨달았다. 내가 그들을 구하려 했던 게 아니라 그들이 나를 구하고 있었음을. 이 시장은 내 심장이야. 붉은 옷의 여자가 속삭였다. 네가 사랑을 잊지 않는 한 이곳은 계속해서 숨쉬게 될 거예요. 나는 눈을 감았다. 불씨의 박동이 느껴졌다. 그건 내 심장의 박동과 같았다. 하지만 더 깊고 더 무겁고 더 뜨거웠다. 불빛이 내 몸을 감싸며 나는 시장 전체와 하나가 되었다. 등불이 내 혈관이 되었고 영혼들의 속삭임이 내 숨결이 되었다. 그때 누군가의 발소리가 들렸다. 나는 눈을 떴다. 시장 입구에 한 남자가 서 있었다. 젖은 신발, 떨리는 손, 불안한 눈. 그는 나에게 다가와 속삭였다. 여기서 그녀를 되찾을 수 있나요? 나는 고개를 숙였다. 잃어버린 건 누구나 되찾을 수 있어요. 하지만 대가를 치러야 합니다. 그의 눈이 흔들렸다. 무서운 대가요. 당신의 이름. 그 순간 나는 내 말 속에서 과거의 나를 들었다. 그때의 인간이었던 나. 그녀를 찾으려던 절망 속의 나. 이제 나는 그를 이해했다. 이건 저주가 아니야. 나는 속삭였다. 기억을 잃는 게 아니라 기억을 나누는 거야. 그의 손에 불씨 하나가 피어올랐다. 그 불빛이 그의 눈동자 속에서 반짝였다. 그는 울기 시작했다. 그녀가 내 꿈에 나왔어요.
붉은 우산을 들고 나를 기다리고 있었어요. 나는 미소 지었다. 그럼 이미 그녀는 당신 곁에 있네요. 그가 고개를 들었다. 하늘의 붉은 달빛 아래 그녀의 모습이 잠시 나타났다. 짧은 순간이었지만 그에게는 영원 같았다. 불빛이 그들의 사이를 비추었다. 그 순간 나는 알았다. 사랑은 사라지지 않는다. 그저 형태를 바꿀 뿐이다. 기억이 불이 되고 불이 시장이 되며 시장이 또 다른 생명을 만든다. 새벽의 종소리가 울렸다. 하늘이 푸르게 물들며 붉은 달이 사라졌다. 불씨의 심장은 여전히 뛰고 있었다. 그건 내 심장이자 그녀의 심장이었고 이 세상 모든 잃어버린 영혼의 심장이었다. 나는 하늘을 올려다 보았다. 바람 속에서 그녀의 목소리가 들렸다. 가연, 이제 괜찮아요. 그 말과 함께 시장의 불빛이 새벽 하늘로 흩어졌다. 그건 끝이 아니라 시작이었다. 기억은 불이 되고 불은 생명을 낳고 나는 그 모든 중심에서 타오르고 있었다. 나는 불씨의 주인이자 잃어버린 영혼들의 심장이었다. 하늘은 다시 붉게 물들고 있었다. 밤의 냄새가 되살아나고 공기 속에서 피와 향이 섞였다. 불씨의 심장은 여전히 내 가슴 속에서 뛰고 있었다. 그 박동은 생명이자 저주였다. 이제 나는 완전한 도깨비가 되었지만 인간의 마음을 완전히 버리지 못했다. 야시장은 이전보다 더 커져 있었다. 수백 개의 등불, 수천 개의 그림자, 그리고 그 사이를 오가는 영혼들. 그들은 모두 잃어버린 것들을 되찾으려 모여들었다. 그러나 이번에는 다른 공기가 감돌고 있었다. 누군가가 이 시장의 법칙을 바꾸려 하고 있었다. 가연, 붉은 옷의 여자가 다가왔다. 그녀의 얼굴은 평소보다 굳어 있었다. 새로운 존재가 나타났어요. 그는 자신을 심판자라고 부르고 있어요. 심판자. 그래요. 그는 인간과 도깨비의 경계를 부수고 싶어 해요. 그는 불씨의 힘을 이용해 세상을 뒤집으려 하고 있어요. 그 말이 끝나자 시장의 등불이 동시에 흔들렸다. 그 불빛 사이에서 그림자 하나가 떠올랐다. 그는 검은 옷을 입고 눈동자는 푸른 불길이 타고 있었다. 그의 발걸음이 닿는 곳마다 불빛이 꺼졌다. 너희는 거짓을 지키고 있다. 그의 목소리는 칼날 같았다. 이 시장은 영혼을 구하는 곳이 아니라 영혼을 묶어두는 감옥이다. 나는 그를 바라보았다. 그럼 네가 하려는 건 뭐지? 모두를 해방시키는 것. 그는 내 가슴을 가리켰다. 불씨의 심장을 부수면 모든 영혼은 자유로워진다. 그 순간 내 안에 불씨가 요동쳤다. 박동이 빨라지고 뜨거운 통증이 몸을 타고 올라왔다. 그는 내 고통을 보며 미소 지었다. 봐라. 네 안이 불빛조차 고통스러워하고 있잖아. 그건 신의 장난이야. 너는 사랑을 위해 만들어진 괴물이야. 붉은 옷의 여자가 앞으로 나섰다. 그만두어요. 이 시장은 균형으로 유지되는 곳이에요. 당신이 그 불씨를 없애면 모든 게 무너져요. 그는 웃었다. 무너져야 해. 고통이 끝나려면 세상이 한 번은 무너져야 하니까. 그가 손을 들어 올리자 하늘이 갈라지고 번개 같은 불빛이 떨어졌다. 불씨의 조각들이 공중에 흩어졌다. 그 속에서 도깨비들이 비명을 질렀다. 그들은 자신의 이름을 잃고 그림자로 변했다. 나는 그에게 달려들었다. 불씨의 힘이 내 팔을 타고 흘렀다. 하지만 그가 웃으며 속삭였다. 내 온 날 막을 수 없어. 너도 결국 같은 불씨에서 태어난 존재니까. 그 말이 끝나자 그의 손에서 푸른 불꽃이 터져 나왔다. 그 불꽃이 내 가슴을 꿰뚫었다. 눈앞이 하얘지고 세상이 뒤집혔다. 나는 바닥에 무릎을 꿇었다. 불씨의 심장이 미친 듯이 뛰고 있었다. 가연! 붉은 옷의 여자가 나에게 달려왔다. 그녀의 눈물이 내 손등에 떨어졌다. 그 물방울이 불씨에 닿자 불빛이 다시 타올랐다. 그녀가 속삭였다. 당신은 불씨를 부수는 게 아니라 지켜야 해요. 나는 눈을 감았다. 가슴 속에서 두 개의 불빛이 싸우고 있었다. 하나는 푸른 불, 다른 하나는 붉은 불. 그 두 빛이 부딪히며 거대한 폭발을 일으켰다. 빛 속에서 그녀의 얼굴이 보였다. 그녀는 나를 향해 고개를 저었다. 증오로 불씨를 쓰지 말아요. 나는 몸을 일으켰다. 그 순간 시장의 모든 등불이 내 몸으로 빨려 들어왔다. 심장의 불빛이 커졌다. 그건 더 이상 단순한 불이 아니었다. 모든 영혼의 기억, 이름, 사랑이 한데 섞인 거대한 불의 파도였다. 나는 손을 들어 심판자를 바라보았다. 내온 잘못됐어. 그가 웃었다. 정의라는 건 언제나 누군가의 착각이지. 그래. 하지만 그 착각 덕분에 인간은 불빛을 가질 수 있었어. 나는 불씨의 심장을 열었다. 붉은 불길이 그의 몸을 감쌌다. 그 불길은 파괴가 아니라 포용이었다. 그의 눈동자에서 푸른 빛이 사라지고 대신 눈물이 흘렀다. 이게 사랑인가?
그의 마지막 말이 바람에 흩어졌다. 그와 함께 모든 불빛이 하늘로 올라갔다. 시장은 다시 고요해졌다. 붉은 옷의 여자가 나에게 다가왔다. 끝났어요. 나는 고개를 저었다. 아니, 이제야 진짜 시작이에요. 그녀가 미소 지었다. 이제 당신은 심판자가 되었네요. 하지만 다른 의미로. 나는 하늘을 올려다 보았다. 별들이 하나둘 피어오르고 있었다. 그건 불씨가 하늘로 흩어지며 만들어낸 새로운 빛이었다. 그 속에서 그녀의 목소리가 들려왔다. 가연, 불씨를 잊지 마요. 그건 심판이 아니라 사랑의 증거니까. 나는 눈을 감았다. 불씨의 심장이 천천히 박동을 멈추었다. 하지만 그 고요 속에서도 따뜻한 열이 남아 있었다. 그건 세상 어디에도 없는 나만의 불빛이었다. 세상은 조용했다. 불씨의 폭풍이 지나간 자리에 남은 것은 하얀 재와 붉은 달빛뿐이었다. 공기는 무겁게 가라앉았고 어디선가 들려오는 종소리가 여전히 새벽과 밤의 경계를 가르고 있었다. 나는 천천히 눈을 떴다. 내 주위에는 아무도 없었다. 붉은 옷의 여인도, 심판자였던 남자도, 모든 도깨비와 영혼의 흔적도 사라져 있었다. 오직 내 가슴 속에서 불씨의 심장만이 희미하게 뛰고 있었다. 그 박동은 전보다 느리고 마치 이 세상의 시간과 다른 리듬으로 움직였다. 그건 더 이상 단순한 불빛이 아니었다. 그건 나였다. 불씨가 곧 가연이고 가연이 곧 불씨였다. 나는 고개를 들었다. 하늘 한가운데 붉은 달이 떠 있었다. 그 빛은 이전보다 더 크고 더 가까웠다. 마치 세상이 내 안에 녹아드는 것 같았다. 그 순간 한 줄기 바람이 불었다. 바람 속에 그녀의 목소리가 실려왔다. 가연, 이제 그만 쉬어요. 그녀의 목소리는 부드러웠지만 그 안에는 끝없는 슬픔이 담겨 있었다. 나는 손을 들어 붉은 달을 향해 속삭였다. 아니, 아직은 안 돼요. 당신의 불빛이 남아있는 한 이 세상은 아직 완전하지 않아요. 그 말이 끝나자 붉은 달빛이 내 몸으로 새우며들었다. 가슴 속 불씨가 다시 타올랐다. 불빛이 내 전신을 감싸며 하늘로 뻗어 올라갔다. 그리고 그 불길 속에서 새로운 목소리들이 들려왔다. 기억을 잃은 자들아, 이제 깨어나라. 불빛이 세상 곳곳으로 흩어졌다. 잃어버린 영혼들이 깨어나기 시작했다. 그들은 자신이 누구였는지도 무엇을 잃었는지도 모른 채 울었다. 나는 그들의 이름을 하나씩 불렀다. 그때마다 내 안의 불씨가 작게 떨렸다. 그 떨림이 내 심장을 아프게 했다. 그건 단순한 고통이 아니라 존재의 무게였다. 붉은 옷의 여인이 다시 나타났다. 이번엔 그 어떤 그림자도 없었다. 그녀의 몸은 투명했고 마치 달빛 그 자체 같았다. 가연, 이제 그만 놓아요. 놓을 수 없어요. 그럼 당신은 영원히 이곳에 머물게 될 거예요. 그래도 좋아요. 누군가는 불빛을 지켜야 하니까. 그녀는 슬프게 웃었다. 그 말 기억해요. 예전에 나도 같은 말을 했죠. 나는 한 발짝 다가섰다. 그녀의 눈동자 속에는 여전히 내 모습이 있었다. 하지만 그 속에 나는 점점 사라지고 있었다. 그녀의 손이 내 가슴에 닿았다. 이건 마지막 맹세예요. 당신이 나를 잊어도 괜찮아요. 하지만 불씨는 절대 잊지 마요. 그녀가 내게 입을 맞췄다. 그 순간 불씨의 심장이 폭발하듯 타올랐다. 하늘이 갈라지고 붉은 달이 떨어졌다. 달빛이 사원과 시장, 그리고 나의 몸 위로 쏟아졌다. 나는 그 빛 속에서 무너지는 세상을 보았다. 불빛들이 사라지고 대지의 그림자들이 휘몰아쳤다. 그러나 그 모든 소멸의 중심에서 나는 평화를 느꼈다. 이제 나는 인간도 도깨비도 아니다. 나는 속삭였다. 나는 불씨다. 기억의 끝, 사랑의 시작. 붉은 달이 완전히 부서지자 하늘에는 수많은 별이 피어났다. 그 별들은 모두 불씨였다. 잃어버린 이름들, 사라진 사랑들, 그 모든 존재들이 다시 불빛으로 태어났다. 그녀의 목소리가 마지막으로 들려왔다. 가연, 이제 안녕. 나는 미소 지었다. 안녕히 가요. 그리고 고마워요. 그 말과 함께 불씨가 내 몸에서 흘러나와 하늘로 올랐다. 그 빛이 사라질 때 나는 아무것도 느낄 수 없었다. 그저 따뜻했다. 끝없는 어둠 속에서 타오르는 작은 빛 하나처럼. 그리고 그 빛이 완전히 사라진 자리에서 새로운 시장의 불빛이 피어올랐다. 다른 도깨비들이 그 아래에서 속삭였다. 이곳은 낮에는 존재하지 않아요. 여기서는 잃어버린 것들을 되찾을 수 있어요. 하지만 대가를 치러야 합니다. 그 목소리는 더 이상 내 것이 아니었다. 그러나 그 울림은 내 영혼의 잔향이었다. 붉은 달이 다시 떠올랐다. 그 아래에서 세상은 조용히 숨을 쉬고 있었다. 그리고 나는 느꼈다. 모든 불씨는 언젠가 다시 깨어난다는 걸. 사랑이 있는 한 잃어버린 영혼들의 야시장은 결코 끝나지 않으리라.
새벽이 오고 있었다. 불씨의 잔불이 공중에서 천천히 흩어지며 하나둘 별이 되어 하늘에 박혔다. 사람들은 그 별들을 바라보며 도깨비의 불빛이래요 라고 속삭였다. 그들은 더 이상 시장의 존재를 기억하지 못했다. 하지만 그들의 마음속엔 어딘가 낯선 그리움이 남아있었다. 사랑했던 얼굴, 잃어버린 이름. 기회 속 듣고 싶다면 좋아요 눌러주고 구독해주세요. 당신의 좋아요 하나 우리에게 큰 힘이 됩니다. If you enjoy these real stories, leave a like and subscribe. Your support keeps these stories alive. 그리고 한밤중에 들린 종소리의 기억. 누군가는 그 이야기를 노래로 남겼다. 비 오는 밤, 잃은 자들은 불빛을 따라 걷는다. 그 노래는 세대를 넘어 전해졌고 사람들은 모르게 그 불빛을 마음에 품고 살아갔다. 그리고 언젠가 누군가가 그 길을 다시 찾게 될 것이다. 그때 시장은 다시 열리고 잃어버린 영혼들은 또다시 거래를 시작하겠지. 왜냐하면